자, 레이 차량입니다. 이게 19년식이죠? 네. 19년식 레이. 자, 블랙홀 임팩트. 자, 새로운 이름 블랙홀 임팩트를 여기다 장착을 합니다. 이게 스로트 바디에다가 이렇게 자, 갖고 이렇게 조립을 하면 장착이 끝. 이게 쉽죠, 장착하기가. 자, 흡기 장착하고 배기 장착하고 주행을 해보겠습니다. 자, 레이입니다. 레이. 자, 우리 카페에서 오신 고객님, 레이 배기 장착했고요. 이쪽에다 배기. 자, 블랙홀 임팩트 배기를 장착했습니다. 자, 물이 나옵니다. 이렇게 물이 나와요. 이렇게 촉촉하게. 바로 장착하자마자 이렇게 물이 쏟아집니다. 물이 나오면 연소가 잘 된다는 거. 이렇게 물이 계속적으로 이렇게 나오고 있습니다. 연소가 잘 되고 있어요. 자, 엔진에 블랙홀 임팩트 장착하고, 자, 출발 한번 해보겠습니다. 자, 출발 한번 해보시죠. 네. 자, 출발할 때 어떠신가요? 출발할 때 일단은 예, 처음에 당김없이 부드럽게 나가요. 부드럽게. 네네네. 순정이 차하고는 틀리죠? 네네. 예. 바로 장착하자마자 바로 효과가 나오죠? 네. 이게 흡기와 배기, 블랙홀 임팩트입니다. 자, 시내 주행에서도 바로 출발할 때 효과가 나오고, 자, 고속 주행일 때 한번 또 어떤 고속 발휘를 하는지 우회전 하겠습니다. 우회전. 120, 130 한번 쏘아줘야 이게 학습을 완벽하게 하기 때문에, 자, 자동차 전용도로 한번 가서 한번 달려보고, 네. 자, 고속 주행도 순정이 차하고 차이가 있는지 없는지 확인 한번 해보시겠습니다. 자, 부드럽죠? 차가? 네네. 정말 의심 반 걱정 반 했는데. 아, 의심 반 걱정 반 네, 하셨어요? 네. 아, 이게 진짜일까 거짓말일까? 네. 어떻게 알고 구매를 하셨죠? 카페 둘러보다가 이제 예. 얘가 레이가 워낙 출력이 약하다 보니까. 그렇죠. 네네. 출력을 좀 높을 줄 만한 게 없으려나 해서 검색을 해봤는데 이게 딱 나오더라고요. 아, 리포팅이. 예. 네. 사람들도 어느 정도 많이 이용을 하더라고요. 예, 예. 그래서 이게 아, 효과가 있으려나 해서 예, 예. 일단은 해보자. 아, 해보자. 네네네. 하고 구매를 하셨군요. 네네, 자, 맞습니다. 좌회전. 후기를 다 읽어보셨잖아요. 네네. 장착해보신 분들이 네네. 후기가 괜찮던가요? 후기가 일단은 예. 일단 안 좋은 후기가 없던 것 같아요. 일단은 다 괜찮다. 뭐, 네, 예. 근데 많은 사람들이 장착을 했죠, 내일도. 네네, 맞습니다. 한두 명 장착한 게 아니고. 네네. 그런 약간의 믿음감은 있었지만, 반신반의지만, 장착을 해보았지만, 역시 어떻다? 일단은 부드럽다. 부드럽다. 네. 주행감이. 네네. 자, 힘을 써지니까 부드러워진 거예요. 이 출력이 좋아지니까 부드럽게 연하게 나간다는 얘기죠. 네네. 자, 여기서도 이렇게 치고 올라갈 때 틀릴 겁니다. 다르네요. 어떻게 달라요? 원래는 예. 뒷당김이 항상 따라왔어요. 원래는 예, 예. 이렇게 엑셀링을 할 때. 예, 예. 근데 엑셀링을 이렇게 얘가 약간 섬세하게 엑셀링을 예. 할 때 누를 때 이제 눌러가면서 예. 이제 속도가 이제 따라 붙는 느낌. 아, 따라 네. 붙는 느낌? 네네. 전에는 답답하고, 예? 꿀렁이면서, 예? 꿀렁이면서 그렇죠. 그냥 뒷당김이 심하고, 네네. 막 그런 현상에 내의 순정이 그래요, 순정이. 맞아요. 순정이 차가. 네. 근데 그게 보완이 다 돼버립니다. 이 장착을 하면, 이 와르기 장치를 하면 바로 흡기와 배기와 이 조절을 잘 맞췄기 때문에 이게 제품이 뛰어나야 이런 현상이 일어나요. 예? 그러니까요. 의지짠한 제품을 장착하면 못 느끼는 것도 있지만 네. 이것을 레이는 우리가 많이 장착을 해봤기 때문에 경험이 많아요. 그렇기 때문에 자신있게 저희가 이렇게 판매와 소비자들한테 장착하면 바로 느낌을 바로 전달할 수가 있습니다. 이게. 네. 자, 앞에 이제 조금만 가시면 자동차 전용 도로예요. 네네. 한번 그냥 레이가 이제 힘이 좀 딸렸는데 힘을 얼마나 잘 쓰면서 고속주행을 잘하는 것도 관건이잖아요. 네네. 예, 그걸 한번 경험을 시켜드릴 건데 기대가 되십니까? 기대가 됩니다. 네, 네. 바로 그겁니다. 자, 역시 변속도 빠르죠? 네네. 네, 이겁니다. 변속도 부드러워지고 네네. 소리가 나죠? 네. 이 와르기 장치를 하면 이렇게 바로 변속감이 틀려집니다. 응답이 빨라지니까 그래요. 네. 응답이. 분석이 확실히 맞아요. 부드러워졌네요. 부드럽죠? 네.
이게 학습되면서 더 최적화되면서 더 좋아지거든요. 자, 여기 카메라 이제 지났습니다. 네. 마음껏 한번 달려보세요. 평상시에 달렸던 고속도로라 생각하고 네. 편안하게 한번 달려보세요. 전하고 내의가 틀린지. 네. 순정이 차하고는 180도 틀려질 겁니다. 네, 마법을 부릴 거예요. 네, 마법을. 자, 와르장치. 이게 이렇게 예. 다 다르네요, 이게. 예, 어떤지 우리 소비자들한테 어떻게 전달한다면 어떤 느낌? 고속주행에서도 변함이 어떤 거예요? 고속주행에서도 예. 이제 변속에서 예, 변속 충격이 거진 느껴지지 않을 정도의 이제 속도감을 예. 즐길 수 있다. 아 전에 변속감도 있었어요? 네네, 변속감이 이제 살짝 느껴졌었는데 예예. 지금은 변속감이 이제 거의 못 느낄 정도. 변속 질감이 굉장히 좋아졌죠. 네네. 이게 바로 연소 환경이 완전히 뒤바뀌어 버리니까 그래요. 아. 완전 연소가 잘 돼 버리니까 엔진에 힘을 쓰는 거죠. 폭발력이 더 좋아진다는 얘기예요. 그래서 출력이 좋아지고, 예? 네. 탄력이 좋아지고, 부드럽게 나가고. 네. 그래서 차가 최상으로 컨디션이 되니까 연비가 좋아지는 거예요. 연비가. 이제 와류장치 이걸 장착을 하면 또 장점이 뭐냐면요. 여름에요. 네네. 이 내 힘없고 그냥 출력 딸리고 그러는데 에어컨 틀어버리면 에어컨 틀면. 어떻게 돼요? 에어컨 틀면 출력이 더 더야 저하돼갖고 언덕길도 올라가기 힘들죠. 네, 그렇죠. 근데 이 이제 에어컨을 켜도 힘이 안 딸립니다. 자, 에어컨 한번 켜볼까요? 지금 킨 상태입니다. 자. 킨 상태인데도 예. 킨 상태인데도 이렇다. 부드럽다. 지금. 부드럽다. 힘을 네. 쓰죠? 네네. 이게 에어컨을 켜도 이 내가 전에 힘 딸린 것을 힘을 더 실어줘 버리니까 언덕길도 거침없이 올라갈 수가 있는 거예요. 맞아요. 느끼시죠? 네네네. 최고 장점이 왜 꼭 네이한테 이런 와류장치 이걸 달아야 되냐? 에어컨 틀었을 때 에어컨 바람도 더 펌프를 잘 출력이 좋아지니까 시원해지고 언덕들도 편안하게 올라가니까 네. 힘 안 딸리고 그렇죠. 차에 무리가 안 가니까 장고장도 없어집니다. 엔진이 네. 힘을 제대로 쓰니까 맞아요. 갤갤거리면 엔진 저하되는 것은 뭐 맞잖아요. 네? 네네. 근데 이게 받쳐주고 힘을 써주고 그러니까 장고장도 적어지는 거죠. 맞아요. 자, 달리고 있습니다. 지금 현재 몇 킬로죠? 지금 현재 100km, 120에 가까워지고 있습니다. 자, 120에 가까워지죠. 여기 이제 오르막길입니다. 전에도 순정이 있을 때 오르막길하고, 자, 와류장치 장착하고 이걸 느낌하고 이제 어떤지 보세요. 여기서 이제 쭉 올라가는 길이거든요. 여기서부터. 네. 자, 치고 올라가는 느낌 한번 봐보세요. 느껴보세요. 자, 오르막길입니다. 한결 어떻게 올라가는지 한번 느껴보세요. 이렇게 다를 수가. 네. 소리가 나오죠? 네네. 이렇게 다를 수가. 네. 야, 감탄사죠? 네네. 우리 고객님 지금 감탄사를 몇 번 냈어요, 지금. 지금, 네? 주행하면서. 많이 낸 것 같아요, 지금. 이게 거짓이 아니라는 거잖아요. 네네네. 반신반의하고 샀지만은 네. 그 기쁨을 안겨드렸죠. 네, 맞습니다. 네. 이제 네이가 이제 이게 보통 네이가 아니에요. 이제 순정의 네이는 잊어버려야 돼요. 정말 나만의 네이가 되는 겁니다. 내 맘대로 내 뜻대로 움직일 수 있는 그런 내 차가 된 거예요. 진짜 다르네요. 완전 다르죠? 네네. 네. 자, 에어컨을 틀어도 이렇게 계속 힘 전혀 안 딸리면서 막 쭉 나가는 거예요, 쭉쭉. 자, 여기서 계속 지금 오르막길인데 올라가면서 이제 또 쭉쭉 내려갈 때도 이제 뻗어서 내려가는지 탄력 주행이 잘 되는지 그것도 한번 봐야죠. 네네. 탄력이 또 잘 돼야 연비에 끌어올리거든요. 네. 네. 엑셀에서. 예. 쭉 한번 쭉 마음껏 한번 달려보세요, 여기서. 네. 역시나 부드럽죠? 네. 예. 자, 쭉 한번 달려보고 페달 한번 띄워보겠습니다. 전에는 뒷당김이 있었습니까? 있었습니다. 네. 그럼 지금 뒷당김이 얼마나 많이 사라졌는지 한번 체험 한번 해보겠습니다. 자, 어떠세요? 없어요. 없죠? 네. 그냥 미끄러져 나가죠. 네네. 바로 이겁니다. 탄력 주행이 더 길어졌네요, 확실히. 그죠? 네. 이 탄력 주행이 잘 돼야 연비가 좋아지거든요. 맞아요. 네. 뒷당김이 있는 차가 없어지게끔 만들어주는 게 이 우리 블랙코 임팩트 와류장치입니다. 와류장치. 야소리가 나오죠? 네네. 자, 우리 고객님 감탄사 많이 했습니다. 네, 맞습니다. 정말 놀라운 성능 아닙니까? 네, 맞습니다. 맞습니다. 우리 카페에서나 우리 그 유튜브에서 구독하신 분들이 이걸 얘기를 들었을 때
어떤 얘기를 한번 해드리고 싶어요. 반신반의 하고 있는 일단은 사람들한테. 반신반의 하실 필요가 없다고 말씀을 드리고 싶네요. 지금 이렇게 보니까. 체험을 해보니까. 네, 체험을 해보니까. 예. 그냥 믿고 바로 구매하셔도 예. 되겠다는 말씀을 드리고 싶네요. 또 써보시고 마음에 안 들면 제가 또 반품을 해드립니다. 아, 네. 네, 그건 걱정하실 필요가 없어요. 네, 네, 들었습니다. 예, 들었죠? 네. 그냥 믿고 장착하시면 좋은 결과가 이렇게 나옵니다. 자, 여름에 이제 걱정이 없어요. 아, 에어컨 네. 걱정 없이 언덕바지 그냥 스무스하게 올라갈 수 있고. 네. 자, 그 다음에 차가 잘 나가고 부드럽고 운전이 맞아요. 편하고. 네, 장거리 뛸 때 어떨까요? 편안한 주행이 되니까 내 몸이 피로감이 적어집니다. 그렇죠. 네. 이런 뭐 몇 가지 좋아지는 게 아닙니다. 진짜 수십 가지가 좋아져요. 맞아요. 네. 이렇게 좋아질 거라고. 아니, 이렇게 지금 네. 상상도 못했죠. 네, 네. 네. 또 주위에 네이 타고 계신 분 있으십니까? 추천할 만한 상품인가요? 아니더라도 스파크 타고 계시는 분은 네, 있으신데. 스파크, 모닝 다 똑같습니다. 네. 경차들의 단점이 다 있잖아요. 네. 그걸 다 해결을 해드립니다, 저희가. 아, 추천 진짜 해드리고 싶네요. 네. 소문 좀 많이 내주세요. 아, 네, 알겠습니다. 네. 반신반의 하신 분들 적극 추천해주세요. 네. 반품 해드린다고. 네? 네, 알겠습니다. 믿고 장착하시면은 제가 다 고객을 만족을 시켜드리겠습니다. 네. 네. 자, 이렇게 장착을 해봤는데 총평을 해보신다면 이 제품 성능 좋은가요? 성능 좋습니다. 네. 네. 제일 좋은 건 어떤 겁니까? 어떤 느낌? 제일 좋은 거. 일단 부드럽다. 부드럽게 나간다? 부드럽다가, 네네. 부드럽다가 일단 크고, 그 다음에 힘이 좋아졌다. 야, 경차에서 힘이 좋아졌다는 네. 말 상상하기 힘든데요. 그렇죠, 맞아요. 야, 정말 좋은 느낌 잘 네. 받아가셨고요. 네. 믿고 장착한 만큼 그냥 폐차할 때까지 그냥 오래오래 타시고, 네? 아, 네. 그냥 좋은 차 바꾸시면은 또 언제든지 오세요. 아, 네, 뭐 알겠습니다. 그냥 네. 뭐 고급차를 갖고 하더라도 이 성능을 바꿔드립니다, 저희가. 아. 네. 그 이상의 성능을 바꿔드릴게요. 자, 레이. 자, 언덕까지 올라왔는데요. 언덕길 올라오면서 좀 어떤 느낌이에요? 언덕길 올라오면서 일단은 힘겹게 올라오던 게 부드럽게 올라가진다, 언덕길이. 아. 네. 언덕길이 이제 처음 출발할 때 그냥 gelgel거리면서 올라오는데 네. 그냥 부드럽게 치고 올라오죠. 네. 이 부드럽게 올라가는 건 출력이 좋아지니까 부드럽게 올라가는 거예요. 출력이 좋아지니까. 이 와류 장치를 장착하면 출력이 좋아지니까 이런 현상이 일어나는 거예요. 이 차는 몇 킬로까지 밟아봤어요? 이 차는 그렇게 많이 안 밟아봤어요. 120까지는 밟아봤는데, 예, 예. 그 이상은. 안 밟았고요. 네, 아, 네. 경차라 그랬군요. 네네네. 근데 더 밟을 수 있을 것 같아요. 왜 그러냐면 안정성이 있으니까요. 네. 네? 이 안정성이 있으니까 더 이상 밟아도 안전하게 달립니다, 차가. 아, 주행 성능이 좋아진 거거든요. 네. 한번 부드럽게 밟아봐도 좋은 겁니다. 130을 밟아도 뭐 경차라고 작은 차라고 해갖고 흔들림 있고 불안한 요소가 사라집니다. 그러니까. 엔진의 부밍이 사라지니까 흔들림이 적어지니까 안전하게 이게 차가 더 고속에서 또 받쳐주는 거예요. 고속 주행도. 그러니까 이게 예. 엔진 떨림도 예, 예. 지금 원래 엔진 떨림이 심했거든요. 고속 주행을 이제 할 때. 그렇죠. 네. 근데 지금 그걸 안전적으로, 맞아요. 네, 안전적으로 해보니까 소리가 조용한 거예요, 엔진이. 아, 떨림을 잡아버립니다. 그럼 떨림을 잡았다는 것은 뭐냐면 이 고속주행에서 편안하게 갈 수 있는 장점과 네. 코너링에서 엔진이 더 떨어버리면 밀리거든요. 네. 안 밀립니다. 아, 그래서 코너링이 좋아지는 거예요. 코너링. 고속에서도 코너링이. 엔진이 흔들려 버리면 떨림에서 밀리거든요. 네. 네. 그 엔진 떨림을 잡아버리니까 그래요. 이 와류기가 완전 연소를 시켜버리니까 엔진 부밍이 없어져. 네. 느낌 자체가 틀리죠? 네. 네. 다르네. 자, 한번 2차 하면서 한번 달려볼게요. 한 130 한번 밟아보시게요. 예? 지금 120인가요? 네. 네, 130 한번 밟아보게요. 네. 살짝 이게 오르막길인데, 자, 그래서 밟았습니다. 고속주행 어떠신가요? 다릅니다. 지금 예, 엔진 떨림도 지금 현재 지금 적고 예, 예. 부드럽게 나가는 게 이게
이게 지금 와닿네요. 이게 그죠? 발에 와닿아요. 부드럽게 나간다는 거에 지금. 예. 안정성 있죠? 네네, 안정성이 있습니다. 자, 맞습니다. 지금 네. 130이죠? 네네. 처음 130을 밟은다고 말씀하시는데 네네. 더 밟을 수도 있겠죠. 안정성이 더 확보가 되니까. 네네네. 이 정도입니다. 이 와류 장치가. 아. 네? 차 성능을 완전히 업그레이드 해버리는 거예요. 이렇게 큰 줄은 몰랐네요. 네, 이 네. 공기의 유속이 얼마나 중요한 것을 지금 체감하시는 거예요. 네. 그래서 흡기와 배기를 이렇게 잘 하시면, 와류 장치를 잘 하시면 이렇게 월등한 네, 성능을 낼 수 있는 차를 만끽할 수가 있습니다. 그냥 느낌 자체가 이제 순정이 차는 이제 게임도 아니죠. 네네. 자, 새 차를 사더라도 이제 못합니다. 이 맛을 알아버렸기 때문에. 아, 뭐? 그럴 것 같아요. 네. 이 말을 갖고 그래서 임신한 차 새 차 뽑아갖고 바로 오셔갖고 장차 고고 다니시잖아요, 사람들이. 이 맛을 알기 때문에. 아. 이 제품을 아는 이상 네. 새 차는 새 차가 아니라는 걸 알아버립니다, 소비자들이. 아. 그래서 이 맛을 느끼려고 임신한 차 뽑자마자 갖고 와요. 그런 느낌이 안 들겠습니까? 네. 맛을 알아버리는데. 네네네. 확실히. 새 차를 뽑고 이제. 그러면 차도 오래 탑니다. 차가 그냥 갤갤거리수가 노후가 되면 차가 갤갤거리는데 이걸 대바꿔버려. 노후차를 새 차처럼 만들어보기 때문에 네네. 새 차일 때는 노후가 안 되는 거죠. 아. 연소를 항상 공기를 그냥 숨을 잘 쉬게끔 아예 애초부터 만들어주는 거죠. 자, 항상 이 차를 탈 때마다 즐거운 마음이 들 겁니다. 네? 상쾌한 그럴 것 느낌. 같습니다. 네. 그거 많이 아끼면서 타시고요. 네. 네. 좋은 차 바꾸시면은 또 언제든지 오세요. 아, 네, 알겠습니다. 예, 예. 네. 아무튼 아무쪼록 밤에 오셨는데 잘 무사히 안전하게 잘 돌아가시기 바라겠습니다. 네, 감사합니다. 네, 고맙습니다. 네. 19년식 레이였습니다. 감사합니다.